สวัสดีครับพี่น้อง มาพบมาพ้อกันอีกแล้วครับ มื้อนี้โจอุดรสิพาไปเที่ยวตลาดบิ๊กฟู้ดบ่อวินครับพี่น้อง โอ้ คนเป็นแสนครับ มื้อที่ผมไปเนาะ เป็นมื้อวันหยุดเสาร์อาทิตย์ครับผม เพิ่งได้มีเวลาถ่ายคลิปให้พี่น้องเบิ่งเนาะพี่น้องเนาะ เพิ่งตัดต่อแล้วครับผม โอ้ ม่วนคักขนาดครับพี่น้อง ประทับใจอยู่ครับ ไปมื้อแรกก็สุดยอดครับผม คนหลายคักพี่น้องเอ้ย จักมาแต่ทางใดกันแน่ครับ คนเป็นแสนอีหลีพี่น้อง เต้นม่วนๆ แต่ว่าโอเคครับผม บ่แออัดเกินไปครับ ไม่แออัด ของกินอร่อยครับ ของกินอร่อย สถานที่ก็เปิดโล่งครับ บรรยากาศเขาบ่ฮ้อนบ่อ้าวครับผมพี่น้อง ไปเด้อ ผู้ใดบ่ทันได้ไปเที่ยวครับ หน้าหนาวพอดีพี่น้องเอ้ย จวดๆ นำกันครับ ไปครับ ไปชมบรรยากาศสวยๆ นำกันครับ แล้วก็ไปเบิ่งผู้สาวเต้นนำกันพี่น้อง เฮ้อ ขนาดมากับเมียเด้อนี่ ข้อยยังกล้าเบิ่งผู้สาว คิดเบิ่งเอาว่าสิปานใดพี่น้อง ไปครับ ไปเบิ่งนำกันครับผม ขอบคุณทุกท่านนะครับที่รับชมจนจบคลิปนะครับ กดไลค์กดแชร์เป็นกำลังใจให้โจอุดรนะครับ ไว้พบไว้เจอกันใหม่คลิปหน้านะครับ จะพาไปเที่ยวไส ฝากพี่ฝากน้องติดตามให้ด้วยครับเด้อ ขอบคุณหลายๆ ครับผม ไว้เจอกันใหม่คลิปหน้าครับ บ๊ายบายครับทุกคน ขอให้ทุกท่านม่วนๆ เด้อพี่น้องเด้อ ไปแล้วครับ ไปแล้ว